আসসালামু আলাইকুম দর্শক, অনরার মাঝে আরেক্কান ভিডিও লই চলি আইলাম। অনরা দেইকতে লাইগ্গেন আঁই হন জাগাত আছি, আঁই বর্তমানে ইঁটর ব্রিক ফিল্ডত আছি। অনরা আঁর পাশে দেইকতে লাইগ্গেন, ইন কিন্তু বেগ্গিন ইট। কিন্তু এই ধরনর ইট অনরা দেইক্কন নে হই ন ফারি, অনরা তো দেহন দে বেগ্গিন লাল লাল। আসলে ইতারা যারা তৈয়ার গরে অনরা চন, এডে উঅরদি হনো ছানি নেই, একমাত্র আসমান ছাড়া, এডে রইদ ফরিয়ে না। এই রইদর মাধ্যমে তারা খুব হষ্টর বিনিময়ে আসলে টিঁয়ার, গরিব মানুষ টিঁয়াল্লা বুলি, ফেডল্লা বুলি কেন গরিবো? এই যে তারা উয়া রইদর মধ্যে এইভাবেই তারা বই বই ইট তৈয়ার গরের। কিয়ে অত্তু ফুট আনি দের, কিয়ে মেশিনর মাধ্যমে ফুট ইনরে নরম গরের, নরম গরি এডে আনি দের, আর ইতারা ইট তৈয়ার গরের। আবার এত্তুন ইন ইতারা এডে রাহি ইন এডে শক্ত গরে, তারা লই যাইবো দে আবার গিয়ার মধ্যে, ওই যে লাম্বা যিবা গিয়ার ইবে কি হয়? এই যে ধোঁয়া যার, এই ইবার নিচে তারা ইট ইন দিবো। ইন দিয়েনারে লাহরি দি বিভিন্ন কিছু দি এই ইট ইন তৈয়ার অয়। এই ইট ইন যাইয়েনা মিছে বাড়িঘর বানার। 10 তালা, 20 তালা, 100 তালা বিল্ডিং ঘর গরের। তো এই জিনিস ইন আসলে তৈয়ার অর হত্তু, আঁরা যে এত সুন্দর গরি লই যে ঘর গিন বাঁধির, আসলে ইট ইন লই যাইয়েনা। কিন্তু এই জিনিস ইন তৈয়ার হডে, এই জিনিস ইন তৈয়ার হনে গরে, কিভাবে গরে, আসলে হই ন ফারি। এক্কান ইট 10 টিঁয়া 12 টিঁয়া কিনা ফরে। কিন্তু হষ্ট তো হদিন, হইবার মতো ন, অনরা চোগে ন দেইলে বুঝি ন ফারিবেন। এই এক্কান ইট যদি 12 টিঁয়া, 10 টিঁয়া কিনা ফরে, ঠিক আছে, কিন্তু এই ইট ইন কিয়ে ফুট আনি দের, কিয়ে মেশিনর মাধ্যমে নরম গরের, কিয়ে আনি দের, আর কিয়ে তৈয়ার গরের, এই ইট ইন আবার লই যাইয়েনা কিন্তু বাড়ি গরের, কিন্তু আসলে এক্কান 12 টিঁয়া, 13 টিঁয়া ফরে, কিন্তু হষ্ট হদিন এক্কান ইটর মধ্যে তৈয়ার। ভাই, আপনি মানে কয়টি ইট তৈয়ার করতে পারেন ডেইলি? 3000, 3500। আপনি 3000, 3500 ইট তৈয়ার করতে পারেন এখানে? জি। মাশাআল্লাহ। আপনাদের বাড়ি কোথায়? নোয়াখালী। নোয়াখালী। দর্শক, আঁরার সাতকানিয়া তারা মেহমান, এই যে আঁরার সাতকানিয়া আইয়েনা তারা যে এই যে ইট তৈয়ার গরের, এই ইট যে হত হষ্ট, এই রোদর মধ্যে সুন্দর মানুষও যদি উয়া রোদর মধ্যে তাইলে হালা অই যাইবো। এই যে আঁর ফেন্ট চন, আঁর ফেন্ট অইলদে হালা আছিল দে, আঁর ফেন্ট রোদত ফুয়ার দিতে দিতে জ্বলি গেইয়ই। এই ধরনর তদ্রূপ মানুষ যে হনো কিছু রোদত তাইলে ইবা জ্বলি যাইবো, ইবা হালা অই যাইবো, সুন্দর মানুষও। হতা বুইজ্জন না? এই যে কিছু তারা ইট টিন তৈয়ার গরে, এক্কান ইট 12 টিঁয়া 10 টিঁয়া কিনা ফরে, কিন্তু হত হষ্ট, হত পরিশ্রম সব। সহজে আঁরা 10 তালা, 20 তালা বিল্ডিং ঘর গরি ফেলের, কিন্তু এই ইট টিন ন থাইলে আঁরা বিল্ডিং কেনে গইত্তাম? আগে যে আঁরার মা বাপ অক্কলে দেইক্কি দে, টইনর ঘর অথবা গুদাম ঘর, মেডি দিয়েনা ঘর তৈয়ার গরি। আগে দেইক্কি দে, এইল্লা মেডি দিয়েনা ঘর তৈয়ার গইত্তো, এহন ইন নেই। এহন বর্তমানে ইট দিয়েনা বিল্ডিং তৈয়ার গইত্তো 10 তালা, 20 তালা। কিন্তু এই ইট টিন, এক্কান ইট 12 টিঁয়া, 10 টিঁয়া কিনা ফইল্লেও, কিন্তু হত পরিশ্রম তারা যে গরের, হইবার মতো নয়। চলন, আসলে এই জিনিস ইন, এই ফুট টিন, এই হত্তুন অনরারে ইন তুলি ধরি।